얘가 세상에서 가장 작다는 세레마예요, 글쎄. 근데 제가 네 알을 넣었는데 한 마리가 살았어요. 나머지는 하나는 알을 이틀 동안이나 못 깨고 나왔어요. 그리고 나머지 한 마리는 앞뒤로 가더라고요. 태어나자마자 이렇게 발라당 넘어지기도 하고, 그래서 한 5, 6일 만에 이제 안타깝게 죽었죠. 근데 얘는 아무튼 건강해요. 건강한 편이죠. 상당히 또랑하고. 아무튼 암컷 같아요. 근데 제가 봤을 때 암컷인데 한 3주 후에는 아마 육축기에서 나와서 낮에는 이제 새장이 있고 밤에는 육축기에 이제 들어가야 될 수도 있고요. 사이즈가 작아서. 근데 새소리 말고 삐비비 삐비비 숲속에 있는 소리 같은 것도 내요. 그러니까 엄청 나름 귀엽답니다. 그리고 한 마리라 쫓아다니지 않을까 싶기도 하네요. 지금 엄청 작아요. 500원짜리 동전만한 사이즈의 알에서 나왔어요. 신기하지 않습니까? 근데 일반 닭 병아리보단 약해요. 그게 확실한 듯 합니다. 제가 봤을 때는. 얘는 조금 이제 건강하게 나온 거죠. 부화 확률이 좀 떨어지는 편이라 했는데 그게 아니라 약하게 태어날 수 있다고 저는 생각이 드네요. 이번 부화에서는. 아무튼 육축기에서 잘 커서 이제 건강한 병아리가 되길 바라며 또 찍어서 보여드리도록 하겠습니다. 엄청 귀여워요. 네, 감사합니다.